দেখা যায় না। অইছে। এখন বাসো আইছি, ও আমার বড় ভাই। মেইন জিনিস অইলো বাইক লইয়া যাইতাম পারতাম না, কারণ বাইকর বর্তমানে আমার গেছে লাইসেন্স নাই, ওটার লাগি থোড়া প্রবলেম আছে। ভাই, ফাইনালি আইয়া শিলচরও লামলাম, the city of love, বুঝছইন? লগে থাকবা আপনারা, আপনারারে দেখাইমু সুন্দর সুন্দর জাগা শিলচরর। পাক্কা মানষর ডিমান্ড আছে শিলচর দেখার লাগি। আস না, আস না। ওই, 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 দাঁড়া রে ভাই। মারি যা। ও, দেখো। এখন ঘুম থাকি উঠিছি থোড়া আগে, এখন বাজের 9:30টা বাজের। আর ঘুমাইতাম পারছি না, বিয়ান বিয়ান দেখি ও দরজা এখান পুরা একদম রইদ আইয়া হয়ে গেছে। চলো, যাই কিছু খাইয়া হইয়া আই। শিলচর তো কিছু দেখতায়, ও দেখো। আমি এখন গুরুচরণ কলেজো আইছি। ই কলেজটা 1935-ও বনছে, এই ডিগ্রি কলেজ বরাক ভ্যালির মাঝে ফার্স্ট কলেজ বনছে। ই কলেজর আন্ডারে বহুত বড় বড় কলেজ আরো আছে। ইখানোর বহুত বড় বড় এলুমিনি আছে, তাই শিলচরর যত মানুষ আপনারা দেখরা, ইখানো বেশিরভাগ ই কলেজর এলুমিনি অকল আছইন, যেমন বড় বড় মন্ত্রী অকল আছইন, সন্তোষ মোহন দেব আরো আছইন। বহুত বড় এই বাদি পিছে দিয়ে আছে। ওটা অইলো গুরুচরণ কলেজ। বরাক ভ্যালির মাঝে first degree college মনে হয়। ভিতরে দি মনে হয় এন্ট্রি নাই। ও পাইলা আপনার গুরুচরণ কলেজর কেমিস্ট্রি ডিপার্টমেন্ট, ও পাইবা কেমিস্ট্রি ডিপার্টমেন্ট, তারপরে ও সাইডে পাইলা ফিজিক্স ডিপার্টমেন্ট, এবার পাইলা অ্যাডমিনিস্ট্রেশন, সব অ্যাডমিনিস্ট্রেশন পাইলা। ও পাইলা অফিস, আর অফিসর নিচে তোমার হোস্টেল আছে, অডিটোরিয়াম আছে, সব আছে। ওটা অইলো মেইন তোমার সার্কুল সেন্টার। বহুত বড় তোমার কলেজটা। আপনারা যদি নাও যদি কেন তো ভিজিট করবা।